কিতা খবর, ভালা আছো নি সব? রোজা মাস। ইনো আজকে আমরা হিন্দু মুসলিম সব আছইন নাটক। এই নাটক এটা হিন্দু মুসলিম উভয় সম্প্রদায় নিয়া বানানি অইছে। নাটকটা খুব গুরুত্বপূর্ণ, দেখবা আপনাইনতে, দেখার লাগি আমন্ত্রণ রইল। বিশেষ করি মানে একটু সময় বার করি নাটকটা দেখবা, যখন নাটকটা রিলিজ দেওয়া অইবো। নাটকটা দেখার মানে খুব দরকার আর কি। খুব ভালা একটা মেসেজ নিয়া নাটকো আমরা আইয়ার। ও, ইনো, ই নাটকো আমারে পার্ট দেওয়া অইছে হিন্দুর পার্ট, বুঝছইন? আমার নাম বাচ্চু, কিন্তু পেটর ভুকে। ও টাকলা, টাকলা বাচ্চু, হিকান কইছে না। পেটর ভুকে সিধা অইতাম পারিয়ার না। হিন্দু বানাইলিছইন তো হিন্দু, কিন্তু পেটো ভাত নাই, খাইতাম পারিয়ার না, বুঝছইন? ও ভাই। ওকে, তো মেইন মাত অইছে কিতা, ই নাটক যেগু শুটিং করি আর এগু আমরা ছাড়মু নেক্সট শুক্রবারে, এর পরর শুক্রবারে। কিতার লাগি নেক্সট শুক্রবার লাগি নাটক আমরা রেডি করিলিছি অলরেডি। নাটকর নামও সিলেক্ট করছি না এখন পর্যন্ত, তবে এডিটিং চলের ইনশাল্লাহ। নাটক আমরা ছাড়মু, আপনারারে আপডেট দিমু, মানে কিতা নাম অয়, পোস্টার উস্টার বানাইয়া আমরা আপডেট দিমু, আপনারা পাইবা ইনশাল্লাহ। আর অপেক্ষাত থাকইন আমরার নাটকর লাগিয়া। আর নেক্সট তো দুই তিনটা নাটক ছাড়ছি আমরা, কিন্তু ব্লগ বানাইতাম পারছি না। তার লাগি তোমার শুটিং আইলে টাইম থাকে না তো, জোহরর বাদে আইলে আর একদম শর্ট টাইম লইয়া ইফতারর আগে আগে যাওয়া লাগে আবার, ওই, তোমার ঘরো ইফতার করবার লাগি। তো তার লাগি ব্লগ বানাইতাম পারছি না ইনশাল্লাহ। আর পেটো ভাত নাই, ব্লগর বাইরে বেশ খেয়াল দিলে পেটো এমনেও এনার্জি কমি যায়। এখন আমরা কুদ্দুচ্চা রেডি অইতরা নানি? কুদ্দুচ্চা। আচ্ছা, অরিজিনালি কুদ্দুচ্চা দেখা। ওকে। ওকে। চলো, চলো, চলো। তো আপনারারে বিশেষ একটা কথা অইলো, বাকি সব কিছু কথা কওয়া অই গেছে। একটা বিশেষ কথা অইলো গিয়া, যেটা মনো করইন রোজা মাস, কইবা হে রোজা মাস নাটক দেখতাম নি, অইন্য নাটক কইতে পারতাম নায়, খাস করি আমরার নাটক আপনারা রোজা মাস দেখতা পারবা, একবারে উজু পড়িয়া দেখতা পারবা, কুনু অসুবিধা নাই। কারণ ভিডিওগুলা অইলো গিয়া সামাজিক, যেহেতু সামাজিক সেহেতু দেখতা পারবা, রোজা ধরিয়া দেখতা পারবা, উজু পড়িয়া দেখতা পারবা, কুনু অসুবিধা নাই। আর আমরার নাটকো খাস করি মেয়ে মানুষও নাই, এর লাগি দেখতে কুনু অসুবিধা অইতো নায়। ধন্যবাদ, ধন্যবাদ বরাক কণ্ঠ।